매일 부족했던 냉장고 자리, 전 이거로 해결했어요. 김치는 물론 음료나 야채, 냉동식품까지 보관할 수 있는 락앤락 김치 냉장고인데 주방 한쪽에 쏙 들어가는 미니멀한 사이즈라 좁은 주방과 자취방, 작은 집에서 보조 냉장고로 쓰기 딱 좋아요. 직접 냉각 방식으로 온도를 균일하게 잡아줘 김치를 맛있게 숙성시켜주고 과일이나 야채 보관은 물론 냉동고로도 쓸 수 있어요. 바퀴가 달려있어 이동도 편해. 거실에서 음료나 간식을 넣어둘 수 있어. 거실에서 영화 볼 때 시원한 맥주도 그 자리에서 바로 꺼내 드세요. 최저가 구매처는 좌측 하단의 제품 태그를 클릭하세요.